అసలు ఫ్లైట్లో వెళ్ళేటప్పుడు ప్యాసింజర్స్ని వాళ్ళ మొబైల్స్ని ఏరోప్లేన్ మోడ్లో లేదా స్విచ్ ఆఫ్ చేయమని ఎందుకు చెప్తారో తెలుసా? అయితే దీని వెనకాల ఉన్న రీజన్ ఏంటంటే, ఒకవేళ మీ మొబైల్ ఫోన్స్ అనేవి ఆన్ ఉంటే కింద ఉన్న సెల్ టవర్స్ నుంచి సిగ్నల్స్ పొందడానికి చూస్తాయి. సో దానివల్ల ఒక రేడియో పొల్యూషన్ అనేది ఏర్పడుతుంది. సో దీనివల్ల పైలట్స్ కి ఒక రకమైన నాయిస్ అనేది వినిపిస్తుంది. సో ఆ నాయిస్ అనేది పైలట్స్ కి చిరాకు తెప్పిస్తుంది. సో దాంతో వాళ్ళు ఫ్లైట్ నడపడంలో కాన్సన్ట్రేట్ చేయలేకపోతారు. సో అందుకే ఫ్లైట్ టేక్ ఆఫ్ అయ్యే ముందే అందరు ప్యాసింజర్స్ కి మొబైల్స్ ని ఏరోప్లేన్ మోడ్ లో లేదా స్విచ్ ఆఫ్ చేయమని చెప్తారు.